హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ ప్రమీల. వెల్కమ్ టు వంట సాగరం. వంట సాగరంలో ఈరోజు మనము అరటికాయ ఫ్రై ప్రిపేర్ చేసుకుందామండి. తక్కువ ఇంగ్రీడియంట్స్తో సింపుల్గా చాలా టేస్టీగా దీన్ని ప్రిపేర్ చేసుకోవచ్చు. దీన్ని రసంలోను సాంబార్లోను కలుపుకొని తినొచ్చు అనమాట. చాలా టేస్టీగా ఉంటుంది. ఇదిగో మీరు చూస్తున్నారు కదా, ఈ టైప్లో తయారవుతుంది. దీన్ని అన్నంలో కూడా సాంబార్ లేకుండా విడిగా కలుపుకొని కూడా తినడానికి వీలుగా ఉంటుందన్నమాట. మీరు కూడా ఒకసారి ట్రై చేయండి. ఓకే, మనము ఇప్పుడు ఈ అరటికాయ ఫ్రైని నేను ఏ విధంగా ప్రిపేర్ చేశానో ఈ వీడియోలో చూసేద్దాం. ఫ్రెండ్స్, ఈ రెసిపీని ఎండ్ వరకు చూసి మీరు కూడా ఒకసారి ట్రై చేయండి. ఎలా ఉందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. దీనికోసం 3 అరటికాయలని చిన్న సైజులో ఉన్నవి తీసుకున్నానండి. వీటిని పీల్ చేసుకొని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోండి. ఒక బౌల్లో వాటర్ తీసుకొని అందులో కొద్దిగా ఉప్పును కూడా వేసుకొని ఈ కట్ చేసి పెట్టుకున్న అరటికాయ ముక్కల్ని అందులో వేసుకోండి. ఇలా చేయడం వల్ల అరటికాయ ముక్కలు నల్లబడకుండా ఉంటాయన్నమాట. అలాగే ఒక పెద్ద సైజు ఉల్లిపాయను తీసుకొని దాన్ని కూడా కట్ చేసుకొని రెడీ చేసి పెట్టుకోండి. ఇప్పుడు ఒక ప్యాన్ని స్టవ్ మీద పెట్టుకొని దానిలో 1 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసుకోండి. ఆయిల్ వేడెక్కిన తర్వాత దానిలో 1 టీ స్పూన్ పచ్చెనగపప్పు, 1 టీ స్పూన్ మినపప్పు, 1 టీ స్పూన్ ఆవాలు, 1/2 టీ స్పూన్ జీలకర్ర యాడ్ చేసుకోండి. ఇవి చిటపటమన్నాక కొద్దిగా కరివేపాకు వేసుకోండి. కరివేపాకు వేసుకునేటప్పుడు మూత పెట్టి వేసుకోండి. దీనివల్ల ఆయిల్ పైకి చిందకుండా ఉంటుందన్నమాట. పోపు గింజలు ఫ్రై అయిన తర్వాత మనం కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలను కూడా యాడ్ చేసుకొని వాటిని కూడా ఫ్రై చేసుకోవాలి. మధ్య మధ్యలో కలుపుకుంటూ మాడిపోకుండా చూసుకోవాలి. ఉల్లిపాయ ముక్కలు వేసుకున్న తర్వాత మరీ పూర్తిగా ఫ్రై అవ్వకుండా కొద్దిగా ఫ్రై అయిన తర్వాత దీనిలోనికి 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసుకొని పచ్చివాసన పోయే వరకు దాన్ని కలుపుకోండి. తర్వాత దీనిలోనికి మనం కట్ చేసి పెట్టుకున్న అరటికాయ ముక్కలను కూడా యాడ్ చేసుకోండి. వీటిని ఒకసారి కలుపుకోండి. ఇప్పుడు దీనిలోనికి రుచికి సరిపడినంత ఉప్పు యాడ్ చేసుకోండి. అలాగే చిటికెడు పసుపును కూడా యాడ్ చేసుకొని కలుపుకుంటూ ఫ్రై చేసుకుంటూ ఉండండి. ముక్కలు పూర్తిగా ఫ్రై అయిన తర్వాత దీనిలోనికి 1 టీ స్పూను కారం యాడ్ చేసుకొని బాగా కలుపుకోవాలి. మీకు ఇష్టమైతే కొద్దిగా గరం మసాలా కూడా యాడ్ చేసుకోండి. ఇష్టం లేని వారు దీన్ని స్కిప్ చేయొచ్చు, ఇది ఆప్షనల్. కారం వేసిన తర్వాత ఒక 5 నిమిషాలు మగ్గనిచ్చి ఇప్పుడు కొద్దిగా కొత్తిమీరని దానిపైన గార్నిష్ చేసుకోండి. ఎంతో టేస్టీగా ఉన్న అరటికాయ ఫ్రై రెడీ అయింది.